한석산 그들은 조국을 위해 싸웠노라. 한석산 하늘이 무너지고 땅이 꺼지는 일이었다. 이 땅에 찾아온 광복의 기쁨도 잠시. 민족의 가슴에 총뿌리를 겨눈 6.25 동난. 재무덩을 파는 삽질술이 땅을 울렸다. 전선은 붉은 피로 물들어 갔다. 산하의 피를 뿌리며 역사의 재단 앞에 숱한 생명을 재물로 바쳤지만 피로 적신 38선은 이별의 땅이 되었다. 젊은 나이에 남편을 잃고 엄마 소리도 못하는 코 묻은 자식을 눈물로 키우시던 어머니. 내 나이 일곱에 아버지 따라 상여를 탔다. 천혜의 전쟁고하로 자란 유년 시절. 나는 애비 없는 자식이었다. 그대들이여. 살아있는 자들이여. 서러운 민족이여. 그 가족들의 아픔을 딛고 일어선 대한민국이여. 이 땅 대안에 태어나 조국과 더불어 살다가 성전에 참전해 호국의 신으로 산하한 용사. 민족의 성역에 깊이 잠든 영원한 젊은이. 대한민국 만세를 부르다 숨져간 거룩한 영혼. 꽃다운 생명을 바쳐 지킨 조국의 사유. 생명의 불꽃이 빛나리라. 포성은 멎었으나 끝내 끝나지 않은 전쟁. 참호 속에 피 묻은 화랑담배의 꼼초끝에. 벌겋게 핏발선 병사들의 눈초리. 피로 세워진 이 나라 이 땅을 지키다 숨진. 승자도 패자도 없는 전투. 형제의 피를 불렀던 눈물 나는 전쟁. 그들은 조국을 위해 싸웠노라. 남북이 지키고자 했던 것은 서로 다른 사상과 인륜이었다. 사는 자도 죽은 자도 아픈 6월. 그들의 깃발은 언제나 피의 언덕에 세워졌다. 피 끓는 젊은 가슴들이여. 피를 나는 저 그대들이여. 살아있는 자들이여. 고륵한 민족을 위해 피 묻은 칼 두만강에서 씻자. 6월에 오는 누군가의 아버지. 사랑하는 아들. 당신을 먼 곳으로 보낸 지 해수로 몇 해인가. 해마다 눈물 짓는 이 땅의 어머니들. 산 자도 죽은 자도 말 없는 통곡의 시간. 온 국민이 슬픈 가운데. 먼 길을 걸어온 노병의 눈에. 눈물이. 눈물이. 맺혔다. dominating. 다음 영상에서 만나요. 다음 영상에서 만나요. 다음 영상에서 만나요.